오늘 오후 제주 남쪽 먼바다에는 비가 내리겠습니다. 바다의 물결은 0.5에서 2미터까지 일겠습니다. 내일 오전에도 제주 남쪽 먼바다에만 비가 내리겠는데요. 물결은 0.5에서 2미터까지 일겠습니다. 내일 오후에도 제주 남쪽 먼바다에는 비가 내리겠습니다. 물결은 0.5에서 2미터까지 일겠습니다. 다음 제주도 앞바다에 내십니다. 오늘 오후 제주도 앞바다는 흐리겠습니다. 물결은 1에서 2미터로 일겠습니다. 내일 오전에는 구름 많겠는데요. 바다의 물결 0.5에서 1.5미터로 일겠습니다. 내일 오후 구름 많겠고요. 바다의 물결은 0.5에서 1.5미터로 일겠습니다. 제주도상 11레부입니다. 7월 16일에 장마전선의 영향을 받아 비가 오겠습니다. 바다의 물결은 1에서 3미터로 일겠습니다. 해상 날씨였습니다. 다음 영상에서 만나요.